관리의 죽음. 사람은 때로 아주 작은 일 하나 때문에 스스로 무너집니다. 실제로 큰 문제가 생긴 것도 아닙니다. 누군가 크게 화를 낸 것도 아닙니다. 하지만 마음속에서는 이미 모든 일이 끝난 것처럼 두려워집니다. 혹시 상대가 나를 이상하게 본 건 아닐까? 괜찮다고 말했지만 사실은 화가 난 건 아닐까? 이 일 때문에 앞으로 불이익을 받게 되는 건 아닐까? 생각은 점점 커지고 그 불안은 결국 사람의 숨까지 조여옵니다. 안톤 체호프의 단편 관리의 죽음은 바로 그런 인간의 심리를 놀라울 만큼 정확하게 포착한 작품입니다. 이 소설은 짧은 단편입니다. 분량은 몇 페이지에 불과하지만 그 안에는 권위 앞에서 작아지는 인간, 타인의 시선을 지나치게 의식하는 마음, 그리고 스스로 만든 공포에 짓눌려가는 한 사람의 비극이 담겨 있습니다. 그저 한 하급 관리가 극장에서 재채기를 한 이야기일 뿐입니다. 하지만 그 사소한 사건 하나가 한 사람의 내면을 어떻게 무너뜨리는지를 따라가다 보면 우리는 어느 순간 웃지 못하게 됩니다. 왜냐하면 이 이야기가 생각보다 지금 우리의 모습과도 많이 닮아 있기 때문입니다. 1. 사소한 실수 하나가 한 사람의 마음을 흔든다. 어느 날 저녁, 하급 관리 체르바코프는 극장에서 공연을 보고 있습니다. 그는 평범한 소시민입니다. 눈에 띄는 사람도 아니고 대단한 권력을 가진 사람도 아닙니다. 그저 조직 안에서 성실히 살아가는 작은 관리일 뿐입니다. 그날 역시 그는 오랜만에 공연을 즐기며 잠시나마 편안한 시간을 보내고 있었습니다. 그러나 그 순간 예상하지 못한 일이 벌어집니다. 그는 갑자기 재채기를 합니다. 그리고 앞좌석에 앉아있던 사람에게 침이 튑니다. 체르바코프는 순간 굳어버립니다. 앞에 앉아있던 사람은 고위 관료 브리잘로프 장관이었기 때문입니다. 그는 곧바로 몸을 숙여 사과합니다. 브리잘로프 장관은 별일 아니라는 듯 말합니다. 괜찮습니다. 신경 쓰지 마시오. 사실 여기서 끝났어야 할 일입니다. 하지만 체르바코프의 마음은 이미 불안에 붙잡히기 시작합니다. 2. 권위는 실제보다 마음속에서 더 커진다. 체르바코프는 공연이 끝난 뒤에도 계속 그 일을 떠올립니다. 정말 괜찮았던 걸까? 혹시 기분이 상했는데 참은 것은 아닐까? 나를 무례한 사람으로 기억하는 건 아닐까? 그는 점점 초조해집니다. 흥미로운 점은 브리잘로프가 그를 위협하지 않았다는 것입니다. 오히려 그는 처음부터 사소한 일이라고 넘기려 합니다. 하지만 체르바코프는 상대의 말을 믿지 못합니다. 그는 이미 자신의 머릿속에서 권위를 거대한 공포로 만들어버렸기 때문입니다. 체호프는 여기서 인간 심리의 이상한 모습을 보여줍니다. 사람은 실제 현실보다 스스로 상상한 불안에 더 크게 짓눌릴 때가 있다는 것입니다. 그리고 그런 모습은 지금 시대에도 낯설지 않습니다. 직장에서 상사의 말 한마디를 곱씹고 메시지 하나의 말투를 오래 고민하고 상대의 표정 하나를 마음속에서 확대하며 살아가는 모습들 속에 우리는 여전히 체르바코프의 그림자를 발견하게 됩니다. 3. 작은 인간은 늘 스스로를 검열하며 살아간다. 체르바코프는 단지 소심한 사람이 아닙니다. 그는 늘 자신을 조심하며 살아온 사람입니다. 윗사람 앞에서는 긴장하고 실수하지 않으려 애쓰고 혹시라도 문제가 생길까 늘 불안해합니다. 그에게 중요한 것은 자신의 감정보다 상대의 평가입니다. 체호프는 이 인물을 통해 당시 러시아 관료 사회의 공기를 보여줍니다. 사람들은 자유롭게 살아가기보다 지위가 높은 사람의 기분을 살피며 살아갑니다. 그리고 그런 분위기 속에서는 작은 실수 하나도 단순한 실수가 되지 못합니다. 체르바코프는 재채기보다 그 일로 인해 자신이 어떻게 보일지를 더 두려워합니다. 그 불안은 점점 커지고
결국 그는 스스로를 몰아붙이기 시작합니다. 체호프는 그 모습을 우스꽝스럽게 그리면서도 동시에 깊은 연민으로 바라봅니다. 왜냐하면 그런 삶은 특별한 누군가의 이야기가 아니라 평범한 사람들의 삶과 닮아 있기 때문입니다. 4. 가장 가까운 사람조차 권위를 두려워한다. 집으로 돌아온 체르바코프는 아내에게 극장에서 있었던 일을 털어놓습니다. 처음에는 그 역시 단순한 해프닝 정도로 생각하고 싶었을 것입니다. 하지만 이야기를 들은 아내는 그를 안심시키지 못합니다. 오히려 그녀는 다시 가서 제대로 사과하라고 말합니다. 이 장면은 짧지만 체호프가 보여주려는 현실의 분위기를 매우 선명하게 드러냅니다. 체르바코프만 권위를 두려워하는 것이 아닙니다. 그의 아내 역시 고위 관료라는 존재 앞에서 자연스럽게 긴장합니다. 혹시 남편에게 문제가 생기지는 않을까? 괜한 오해를 사는 것은 아닐까? 조용히 넘어갈 수 있는 일도 윗사람의 기분에 따라 달라질 수 있다고 느끼는 것입니다. 체호프는 이 짧은 대화를 통해 당시 관료 사회의 공기를 보여줍니다. 사람들은 자유롭게 살아가기보다 늘 윗사람의 눈치를 살피며 살아갑니다. 그리고 그런 분위기 속에서는 사소한 실수조차 쉽게 끝나지 못합니다. 흥미로운 점은 아내가 남편을 몰아붙이려는 인물이 아니라는 것입니다. 오히려 그녀는 현실적인 사람입니다. 그녀는 체르바코프가 왜 불안해하는지 이해합니다. 그리고 그 불안이 단순한 상상이 아니라 실제로 조직 안에서 살아가는 사람들의 습관이자 생존 방식이라는 것도 알고 있습니다. 그래서 그녀의 말은 체르바코프를 안심시키기보다 오히려 그의 불안을 더욱 굳혀버립니다. 사람들은 종종 괜히 문제 만들지 말고 빨리 사과해. 윗사람 기분 상하게 하지 않는 게 좋다. 라는 말을 아주 자연스럽게 주고받습니다. 체호프는 그런 모습을 통해 권위에 눌린 사회에서는 두려움이 개인 안에만 머무르지 않고 주변 사람들에게까지 스며든다는 사실을 보여줍니다. 5. 계속되는 사과는 점점 사람을 초라하게 만든다. 다음 날 체르바코프는 다시 브리잘로프를 찾아갑니다. 그리고 또 사과합니다. 브리잘로프는 여전히 괜찮다고 말합니다. 하지만 체르바코프는 안심하지 못합니다. 그는 다시 설명하고 다시 변명하고 다시 용서를 구합니다. 처음에는 예의였던 사과가 점점 강박처럼 변해갑니다. 그는 상대의 용서를 얻으려 하지만 사실은 자기 자신의 불안을 견디지 못하고 있는 것입니다. 체호프는 이 장면을 통해 불안이 사람을 얼마나 초라하게 만드는지를 보여줍니다. 사람은 두려움에 사로잡히면 점점 자연스러움을 잃어갑니다. 상대의 눈치를 보느라 오히려 더 어색해지고 더 이상한 행동을 반복하게 됩니다. 그리고 그 모습은 결국 상대마저 지치게 만듭니다. 6. 브리잘로프 장관은 악인이 아니다. 이 소설에서 중요한 점은 브리잘로프가 특별히 악한 인물이 아니라는 것입니다. 그는 처음부터 체르바코프를 벌주려 하지 않습니다. 오히려 귀찮다는 듯 넘기려 합니다. 하지만 체르바코프는 그 말을 끝내 믿지 못합니다. 결국 반복되는 사과 속에서 브리잘로프는 점점 짜증을 내기 시작합니다. 그리고 마침내 화를 터뜨립니다. 도대체 왜 이러는 거요? 그 순간 체르바코프는 완전히 무너집니다. 하지만 체호프는 이 장면에서 권위에 지나치게 압도된 인간이 스스로를 어떻게 파괴하는지를 보여줍니다. 7. 사람을 무너뜨리는 것은 거대한 사건만이 아니다. 체르바코프의 끈질긴 사과에 지쳐서 브리잘로프가 마지막 화를 내며 당신은 날 놀리는 거요 라고 외쳤을 때 체르바코프는 완전히 얼어붙습니다. 그리고 그는 아무 말도 하지 못한 채 멍한 상태로 집으로 돌아갑니다. 체르바코프는 소리내어 울지도 않고 그는 그저 집에 돌아와 제복도 벗지 못한 채 소파에 털썩 쓰러집니다. 그리고 마지막 문장은 매우 건조합니다. 그리고 그는 죽었다. 그의 마지막은 너무 담담해서
오히려 더 허망합니다. 마치 체르바코프라는 사람이 그냥 꺼져버린 것처럼 느껴집니다. 체호프는 이 결말을 통해 사람은 거대한 사건 때문에만 무너지는 것이 아니라고 말합니다. 오히려 사소한 불안, 반복되는 위축감, 늘 눈치를 보며 살아가는 삶, 타인의 평가를 지나치게 두려워하는 마음이 사람의 내면을 닳게 만든다는 것을 보여줍니다. 그리고 그런 모습은 지금 시대에도 여전히 반복됩니다. 사람들은 더 자유로워진 것처럼 보이지만 동시에 더 많은 시선 속에서 살아갑니다. 직장에서, 인간관계 속에서, 온라인 공간 안에서 사람들은 끊임없이 상대의 반응을 의식합니다. 그리고 때로는 실제 현실보다 자기 마음속 불안 때문에 더 크게 지쳐갑니다. 관리의 죽음은 사람이 어떻게 스스로의 불안 속에서 점점 작아지고 무너져 가는지를 날카롭게 보여주고 있습니다. 8. 안톤 체호프는 인간을 풍자하면서도 끝내 외면하지 않는다. 안톤 체호프 문학의 특별한 점은 인간의 우스운 모습을 냉정하게 보여주면서도 그 안에 연민을 남겨둔다는 것입니다. 체르바코프는 분명 답답한 인물입니다. 하지만 체호프는 그를 함부로 조롱하지 않습니다. 그는 그저 권위 앞에서 작아질 수밖에 없는 인간, 불안 속에서 자신을 잃어가는 인간의 모습을 바라봅니다. 그래서 이 짧은 소설은 단순한 해프닝이 아니라 인간의 약함에 대한 이야기로 남게 됩니다. 그리고 우리는 이 이야기를 읽으며 씁쓸한 웃음과 함께 묘한 슬픔을 느끼게 됩니다. 끝으로 안톤 체호프의 관리의 죽음은 처음에는 우스운 이야기처럼 시작됩니다. 극장에서 한 남자가 재채기를 했고 그 침이 우연히 앞자리에 앉아있던 고위 관료에게 튀었습니다. 그리고 그는 그 일 때문에 불안에 사로잡혀 끝내 스스로 무너져갑니다. 하지만 이야기를 조금 더 오래 들여다보면 우리는 점점 웃지 못하게 됩니다. 왜냐하면 체르바코프의 모습이 생각보다 낯설지 않기 때문입니다. 사람은 누구나 불안을 느끼며 살아갑니다. 그런데 어떤 사람들은 유난히 더 쉽게 흔들립니다. 누군가는 실수를 해도 금방 잊어버리지만 누군가는 그 장면을 며칠이고 마음속에서 반복합니다. 누군가는 타인의 반응을 툭툭 털어넘기지만 누군가는 상대의 표정 하나, 말투 하나, 짧은 침묵 하나까지 오래 붙잡습니다. 그리고 자기 자신을 가장 힘들어합니다. 왜 나는 이렇게 예민할까? 왜 다른 사람들은 괜찮은 일을 나는 견디기 어려울까? 왜 머리로는 괜찮다고 알면서도 마음은 계속 불안할까? 하지만 체호프는 이 소설을 통해 그런 인간의 모습을 함부로 조롱하지 않습니다. 오히려 그는 불안에 쉽게 압도되는 인간이 얼마나 위태롭게 살아가는지를 보여줍니다. 체르바코프는 단순히 우스운 인물이 아닙니다. 그는 늘 타인의 시선을 의식하며 살아온 사람입니다. 윗사람의 기분을 살피고 조직 안에서 실수하지 않으려 애쓰고 혹시라도 미움을 사지 않을까 긴장하며 살아온 사람. 그런 삶이 오래 반복되다 보면 사람은 점점 자기 감정보다 타인의 반응을 더 두려워하게 됩니다. 그리고 결국 아주 작은 일조차 삶 전체를 흔드는 공포처럼 느껴지게 됩니다. 체르바코프는 끝내 무너진 이유도 사실은 재채기 때문만이 아니었습니다. 그는 이미 오래전부터 타인의 시선과 권위를 지나치게 의식하며 살아온 사람이었는지도 모릅니다. 그래서 브리잘로프가 괜찮다고 말해도 그는 끝내 안심하지 못합니다. 왜냐하면 불안에 깊이 들어간 사람은 실제 현실보다 자기 마음속 상상을 더 크게 믿게 되는 순간이 많습니다. 그리고 이것이야말로 불안에 떠는 사람들이 가장 힘들어하는 부분입니다. 머리로는 별일 아닐 수 있다는 걸 압니다. 하지만 마음은 이미 위험과 거절, 관계의 단절을 먼저 느껴버립니다. 그래서 누군가에게는 그 정도 가지고 왜 그러냐 라는 말이 전혀 위로가 되지 못합니다. 오히려 그런 말은 자신의 불안을 이해받지 못한다는 외로움으로 남기도 합니다.
그래서 불안감에 사로잡힌 사람에게 필요한 것은 억지로 강해지는 일이 아니라 자기 마음을 조금 더 이해하는 일인 것 같습니다. 나는 원래 어떤 상황에서 쉽게 흔들리는 사람인지, 왜 타인의 시선에 민감해지는지, 왜 작은 실수도 크게 받아들이는지, 자기 마음의 결을 천천히 알아가는 것입니다. 그렇게 보면 불안은 단순한 약점만은 아닙니다. 그 안에는 관계를 소중히 여기는 마음도 있고 상대를 신경 쓰는 섬세함도 있으며 쉽게 지나치지 못하는 진심도 함께 들어 있습니다. 다만 문제는 그 불안이 자기 삶 전체를 삼켜버릴 때입니다. 체르바코프는 결국 자기 자신보다 타인의 평가 속에서 더 오래 살아온 사람처럼 보입니다. 그는 스스로를 바라보는 기준조차 언제나 바깥에 두고 있었습니다. 상대가 나를 어떻게 볼까? 혹시 나를 무례하다고 생각하지 않을까? 이 일 때문에 미움을 받게 되지는 않을까? 그러다 보니 그는 점점 자기 마음보다 상대의 표정을 더 두려워하게 됩니다. 그리고 체호프는 그런 인간의 모습을 통해 권위적인 사회가 어떻게 사람의 내면까지 위축시키는지를 보여줍니다. 그리고 이 소설에서 인상적인 부분 가운데 하나는 체르바코프의 아내입니다. 그녀는 남편을 미워하는 사람이 아닙니다. 오히려 현실적으로 남편을 걱정하는 사람입니다. 하지만 그녀 역시 권위가 두려운 사회 속에서 살아가고 있었기에 남편의 불안을 진정시키기보다 함께 그 공포 안으로 들어갑니다. 다시 가서 사과하는 게 좋겠어요. 그 말은 단순한 조언이 아니라 그 시대를 살아가는 평범한 사람들의 생존 방식처럼 들립니다. 괜히 윗사람의 기분을 건드리지 말 것. 문제가 생기기 전에 먼저 몸을 낮출 것. 조용히 넘어갈 수 있도록 스스로를 더 조심할 것. 체호프는 이 짧은 장면 하나로 불안이 단지 개인의 성격 문제가 아니라 사회 전체 분위기 속에서 더 커질 수도 있다는 사실도 보여줍니다. 그리고 어쩌면 지금 시대도 크게 다르지 않습니다. 사람들은 여전히 타인의 시선을 의식하며 살아갑니다. 사람들은 끊임없이 자신을 검열합니다. 말 한마디를 조심하고 상대의 반응을 오래 고민하고 작은 실수 하나에도 쉽게 스스로를 몰아붙입니다. 그래서 불안에 갇혀 두려워하는 사람에게 정말 필요한 것은 왜 그렇게 예민하냐 라는 말보다 많이 힘들었겠구나. 충분히 불안할 수 있었겠다. 라고 마음을 이해해주는 태도입니다. 하지만 동시에 그 불안을 끝없이 확대해주는 것이 아니라 현실로 돌아올 수 있도록 붙들어주는 사람이 필요하기도 합니다. 지금 너가 두려워하는 일이 정말 그렇게까지 큰 일인지, 혹시 마음이 지나치게 확대하고 있는 것은 아닌지 천천히 함께 바라봐주는 사람 말입니다. 안톤 체호프는 관리의 죽음을 통해 불안 속에서 작아지는 인간, 타인의 권위 앞에서 쉽게 위축되는 인간, 그리고 그 불안 때문에 자기 자신을 잃어가는 인간의 모습을 보여줍니다. 시대가 달라져도 인간은 불안 없이 살아갈 수는 없습니다. 그래서 관리의 죽음은 가벼운 풍자소설이 아니라 불안 속에서 살아가는 인간에 대한 아주 깊은 이해처럼 남게 됩니다. 안톤 파블로비치 체호프. 안톤 체호프는 러시아를 대표하는 소설가이자 극작가로 오늘날 세계 문학사에서 가장 위대한 단편 작가 가운데 한 사람으로 평가받습니다. 그는 러시아 남부 타간로크에서 태어났으며 가난하고 엄격한 가정 환경 속에서 어린 시절을 보냈습니다. 이후 모스크바 의과대학에서 의학을 공부했고 생활비를 벌기 위해 잡지에 짧은 유머 단편들을 쓰기 시작했습니다. 초기의 작품들은 가볍고 풍자적인 성격이 강했지만 점차 인간의 외로움과 불안, 삶의 허무와 연민을 깊이 있게 그려내는 작가로 성장하게 됩니다. 그의 작품은 극적인 사건보다 인물의 심리와 삶의 분위기를 섬세하게 보여주는 것이 특징입니다. 대표 단편으로는 관리의 죽음, 개를 데리고 다니는 부인 등이 있으며 희곡으로는 갈매기, 바냐 아저씨, 세자매,
벚꽃 동산 같은 작품들이 지금도 세계 곳곳에서 공연되고 있습니다. 그는 젊은 시절부터 결핵을 앓았고 1904년 독일의 휴양지 바덴바일러에서 병이 깊어져 44세의 나이로 생을 마감했습니다. 짧은 생애였지만 안톤 체호프는 인간의 약함과 외로움을 냉정하면서도 따뜻한 시선으로 바라본 작가로 남았으며 오늘날에도 여전히 많은 사람들의 마음속에 깊은 울림을 전하고 있습니다. 감사합니다.